హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం జాండీర్ సంబంధించిన జాండీర్ 5045D బండి అనమాట సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. జాండీర్ వెహికల్లో 5045D బండి సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు అనమాట. ఈ యొక్క వెహికల్ వచ్చేసి 4 వీల్ టాటర్ అనమాట. 4 వీల్ టాటర్ అనేది సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. వెహికల్ యొక్క మోడల్, ప్రైజ్, లొకేషన్ డీటెయిల్స్ అనేది చెప్తాను. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చూడండి. వెహికల్ నచ్చితే తెచ్చుకోండి. చాలా మంది అయితే అడుగుతున్నారు అనమాట. జాండీర్ వెహికల్ ఉంటే చూడండి, అలాగే మహీంద్ర వెహికల్స్ కావాలని 4 వీల్ టాటర్లో చాలా మంది అయితే అడుగుతున్నారు అనమాట. ఎవరైతే ఈ యొక్క వెహికల్ తీసుకోవాలనుకుంటారో ఇది మనకి 3,50,000 కన్నా తక్కువలో అయితే అమ్ముతున్నారన్నమాట. ఈ యొక్క వెహికల్ 4 వీల్ టాటర్ అనమాట. కొద్దిగా అర్జెంట్ సేల్ అనేది కూడా అయితే చెప్తున్నారు. వెహికల్ గురించి మొత్తం చూడండి. వెహికల్ నచ్చితే తెచ్చుకోండి. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉందని ఓనర్ అయితే చెప్తున్నారన్నమాట. వెహికల్ యొక్క మోడల్, ప్రైజ్, లొకేషన్ తెలియాలంటే వీడియో అనేది పూర్తిగా చూసిన తర్వాత మీకు క్లారిటీగా అయితే తెలిసిద్ది. ఇంకా కొత్తగా చూసే ప్రతి ఒక్కరు కూడా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. చాలామంది వెహికల్ గురించి తెలుసుకోవాలనుకుంటున్నారు. మీరు మన ఛానల్ వచ్చే ప్రతి ఒక్క వీడియో మిస్ కాకుండా చూడడం అయితే జరుగుతుంది, ఓకేనా. అలాగే మీ దగ్గర ఏదైనా వెహికల్స్ అమ్మాలనుకుంటే ఫొటోస్, డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఈ విధంగా వెహికల్ అనేది మన ఛానల్లో ప్రకటించడం జరుగుతుంది. మన ఛానల్ ఈ విధంగా వీడియో పెట్టగానే మీరు ఎవరైనా సరే కొనాలనుకున్న వాళ్ళు ఆ యొక్క వీడియో అనేది మన ఛానల్ ఏంటంటే చాలామంది వెహికల్స్ గురించి వెయిట్ చేస్తున్నారు. ఒకవేళ మీ యొక్క వెహికల్ నచ్చిందంటే మీ దగ్గరికి అయితే వస్తారు కాబట్టి వెళ్ళి చూసుకోవడం అయితే జరుగుతుంది, ఓకేనా. ఇది వచ్చేసి జాండీర్ 5045D బండి అనమాట. 4 వీల్ టాటర్ 2015 మోడల్ అనమాట. 2015 అంటే ఆల్మోస్ట్ 8 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకొని కూడా. 8 సంవత్సరాల వెనకమల్ల బండి అనమాట. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది. ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం అయితే లేదు. హెచ్పి చూసుకుంటే ఇది 45 హెచ్పితో అయితే వస్తుందన్నమాట. 45 హెచ్పితో ఈ యొక్క వెహికల్ అయితే ఉంది. దగ్గరలో ఉన్న వాళ్ళు అయితే చూసి వెళ్ళి చెక్ చేసుకోండి. వెహికల్ నచ్చితే తెచ్చుకోండి. అలాగే ప్రైస్ చూసుకుంటే మనకి 3,60,000 అయితే చెప్తున్నారు ఓనర్ అనేది. 3,60,000 అనేది ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదు. మన ఛానల్ ద్వారా ఎవరైతే 4 వీల్ టాటర్ తీసుకుంటారో ఇది వెహికల్ అనేది తక్కువ బడ్జెట్లో అయితే వస్తుందన్నమాట. ఇంకొక వెహికల్ చూసుకుంటే ఈ వెహికల్ చూసుకుంటే మనకి చాలా తక్కువ బడ్జెట్లో అయితే వస్తుంది. ఒకవేళ మిస్ కాకుండా వెళ్ళి చూసుకొని తెచ్చుకుంటే మీకు చాలా తక్కువ బడ్జెట్లో అయితే వస్తుందన్నమాట. దగ్గరలో ఉన్న వాళ్ళైతే చూసి తెచ్చుకోండి, ఓకేనా. ఇది వచ్చేసి తెలంగాణలో సిద్దిపేట డిస్టిక్ పక్కన మనకి గద్వేల్ అవుతుందని అయితే చెప్తున్నారన్నమాట. తెలంగాణ సిద్దిపేట డిస్టిక్ పక్కన మనకి గద్వేల్ డిస్టిక్లో గద్వేల్ అనే మండలంలో ఇట్లా అవుతుందన్నమాట. ఈ యొక్క సిటీలో గద్వేల్ సిటీలో ఉన్న ప్రతి ఒక్కరైతే ఓనర్తో మాట్లాడండి. ఓనర్ నెంబర్ కూడా టైటిల్ అయితే ఉంటుంది. 3,60,000 ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదు. కూర్చొని మాట్లాడుకుంటే ఇంకా ప్రైస్ కూడా తగ్గిద్దని అయితే చెప్తున్నారు. కాబట్టి ఎవరైతే 4 వీల్ టాటర్ తక్కువలో తీసుకోవాలనుకుంటారో ఆంధ్ర వాళ్ళైనా సరే, తెలంగాణ వాళ్ళైనా సరే 4 వీల్ టాటర్కు ఉన్న డిమాండ్ మామూలుగా లేదనమాట. ఎందుకంటే ఎక్కువ ప్రైజెస్ అయితే ఉంటాయి కాబట్టి. అదే ఓనరు 2015 వెహికలే 3,60,000 అయితే చెప్తున్నారు. కాబట్టి చాలా తక్కువ బడ్జెట్లో వస్తుంది. అలాగే మంచి వెహికల్ అనమాట. ఎలాంటి ప్రాబ్లం అయితే లేదని అయితే చెప్తున్నారు. మీలో ఎవరైనా ఈ యొక్క వెహికల్ కొనాలనుకుంటే 1-2 సార్లు అయినా సరే చెక్ చేసుకోండి. అలాగే మెకానిక్ చూపించండి. మీకు ఓకే అనిపిస్తేనే తెచ్చుకోండి ఈ యొక్క వెహికల్ అనేది, ఓకేనా. మీ దగ్గర కూడా ఆ వెహికల్స్ అమ్మాలనుకుంటే ఫొటోస్, డీటెయిల్స్ పంపించండి. ఈ విధంగా వీడియో అనేది చేస్తాను. వీడియో చూసిన వెహికల్ మీరు పంపించిన వెహికల్ గురించి వీడియో అయితే చేస్తాను. ఎవరైతే వెహికల్స్ పంపిస్తారో వాళ్ళ యొక్క వెహికల్స్ అనేది తొందరగా అయితే సేల్ అవుతుంటాయి అనమాట. ఎందుకంటే చాలామంది అయితే అడుగుతున్నారు, మాకు పల్నాడు డిస్టిక్లో వెహికల్ కావాలి, మహీంద్ర వెహికల్ అని, అలాగే జాండీర్ వెహికల్ కావాలని, ఐచర్ వెహికల్స్ కావాలని, గుంటూరు, ప్రకాశం డిస్టిక్, అలాగే పల్నాడు డిస్టిక్, నెల్లూరు, ఇట్లా చాలామంది అయితే వెహికల్స్ అయితే అడుగుతున్నారన్నమాట. ఎవరైతే పంపించాలనుకుంటారో మీ దగ్గర ఉన్న వెహికల్ అనేది ఫొటోస్, డీటెయిల్స్ పంపించండి. వీడియో అనేది చేయడం జరుగుతుంది. వీడియో అనేది తర్వాత వెహికల్స్ గురించి చాలామంది అయితే తెలుసుకొని మీ దగ్గరికి అయితే వస్తుంటారు, ఓకేనా. నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు జై హింద్.